เลขตี้ 71 หมู่ตี้ 14 บ้านใหม่หลังมอ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ รหัสไปรษณีย์ 50200 หมายเลขโทรศัพท์ 0818815690 052000636 ถึง 7 สารเพื่อการประชาสัมพันธ์ โครงการปรับภูมิทัศน์และพัฒนาปรับพื้นที่รอบอุโบสถวัดป่าแดงมหาวิหาร โครงการระยะที่ 1 9 ธันวาคม ถึง 31 ธันวาคม 2567 ถึง 20 มกราคม ถึง 21 ธันวาคม 2568 มติคณะกรรมการบริหารวัดป่าแดงมหาวิหารครั้งที่ 4/2567 ได้เห็นชอบและอนุมัติให้ดำเนินโครงการใช้เงินบริจาคและเงินสะสมของวัดเพื่อพัฒนาปรับพื้นที่ของวัด วัดป่าแดงมหาวิหารจึงขอเชิญชวนผู้มีจิตศรัทธาร่วมพัฒนา เพื่อถวายเป็นพระราชกุศล ถวายพระเจ้าสามฝั่งแกน และพระเทวี พระเจ้าติโลกราช พระเมืองแก้ว และอดีตเจ้าอาวาสวัดป่าแดงมหาวิหาร มีพระญาณคัมภีร์ พระมหาสวามีโพธินันทะ ครูบาเจ้าศรีวิชัย พระอธิการอินแก้ว อรินทโร ครูบาอ่อง ขอเชิญชวนผู้ใจบุญร่วมเป็นเจ้าภาพ 1 รั้วรอบอุโบสถ 270 เมตร เมตรละ 350 บาท 2 ประตูใหญ่ชุดละ 15,000 บาท 3 ประตูเล็กชุดละ 5,000 บาท 4 ดินลูกรัง 1 คิว คิวละ 300 บาท 5 ดินลูกรังลำละ 1,000 บาท 6 ลวดหนาม 1 เมตร เมตรละ 300 บาท ผู้มีจิตศรัทธามีเจตนาร่วมในคราวครั้งนี้ โอนเงินผ่านธนาคารกรุงไทยสาขาสุเทพ ชื่อบัญชีวัดป่าแดงมหาวิหาร เลขที่บัญชี 5210647501 สอบถามรายละเอียดเพื่อร่วมทำบุญได้ที่ 0818815690 ก็เป็นโครงการปรับภูมิทัศน์และพัฒนาปรับพื้นที่รอบอุโบสถวัดป่าแดงมหาวิหาร ตำบลสุเทพ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ โครงการนี้เริ่มดำเนินการ ท่านที่จะร่วมบุญร่วมกุศล ร่วมอนุโมทนา ได้บุญได้กุศล ได้ความดีโดยทั่วหน้ากัน ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญชวนผู้ใจบุญใจกุศลร่วมเป็นเจ้าภาพ จัดทำคู่มือสืบสานพิธีกรรมของเยาวชนล้านนา เล่มละ 50 บาท หรือร่วมทำบุญตามเจตนาศรัทธา จำนวน 5,000 ถึง 10,000 เล่ม ท่านที่สนใจจะเป็นเจ้าภาพจัดทำคู่มือสืบสานพิธีกรรมของเยาวชนล้านนา โอนผ่านบัญชีธนาคารกรุงไทย เลขที่บัญชี 5111714383 ชื่อบัญชีพระครูภาวนาโสภิต ติดต่อสอบถามและร่วมทำบุญได้ที่พระครูภาวนาโสภิต ผศ.ด็อกเตอร์ เจ้าอาวาสวัดบ้านเหล่าพระเจ้าตาเขียว 102 หมู่ 2 ตำบลบ้านเรือน อำเภอป่าซาง จังหวัดลำพูน 51120 หมายเลขมือถือ 0969525159 ได้ทุกวัน สุขกายสุขใจวันนี้และวันหน้าโดยทั่วหน้า มาปบมาปะกั๋นอีกเช่นเคยนะ ในรายการปกิณกะแห่งธรรมะ เป๋นประจ๋ำทุกวันในเวลาเดียวกั๋นนี้ และก็ทางสถานีวิทยุแห่งนี้ ก่อนตี้จะได้อู้ได้จ๋าหยังกั๋นนั้น เอามาไหว้พระสวดมนต์ ตั้งจิตอธิษฐานถวายเป๋นพัดพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภานะ ไหว้พระพร้อมกั๋นไปเน่อ ญาติโยมเน่อ อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ กราบพระธรรม สุปฏิปันโนภะคะวะโต สาวกสังโฆ สังฆังนะมามิ กราบพระสงฆ์ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธังสะระณังคัจฉามิ ธัมมังสะระณังคัจฉามิ สังฆังสะระณังคัจฉามิ ทุติยัมปิพุทธังสะระณังคัจฉามิ ทุติยัมปิธัมมังสะระณังคัจฉามิ ทุติยัมปิสังฆังสะระณังคัจฉามิ ตติยัมปิพุทธังสะระณังคัจฉามิ ตติยัมปิธัมมังสะระณังคัจฉามิ ตติยัมปิสังฆังสะระณังคัจฉามิ อิติปิโสภะคะวะ อะระหังสัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถาเทวะมนุสสานัง พุทโธภะคะวาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โยจะมะนะโป สะกุณัสสะ สัทโธ ปาปะกะโห โต สุปินัง อะกันตัง พุทธานุภาเวนะ วินาสเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โยจะมะนะโป สะกุณัสสะ สัทโธ ปาปะกะโห โต สุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสเมนตุ สุปะฏิปันโน ภะคะวะโต สาวกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกรณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อวะมังคะลัญจะ โย จามะนะโป สะกุณัสสะ สัทโธ ปาปะคะโห ตุ สุปิณัง อะกันตัง สังฆานุภาเวนะ วินาสเมนตุ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปิติ ปัสสัทธิ โพชฌังคา จะ ตถาปะเร สมาธุเปกขะโพชฌังคา สัตเตเต สัพพะทัสสินา มุนินา สัมมัฏฐขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ทิสสะวา โพชฌังเข สัตตะ เทสะยิ เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกทา ธัมมราชาปิ เกลัญเยนะ ภิปิริโต จุณฑะเถเรนะ ตัญเยวะ พนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ตัมหาวุฏฐาสิ ฐานะโส เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคาหะตะกิเลสะวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถิ ภะวันตุ เต โดยพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ บทสวดมนต์โพชฌังคปริตรอันศักดิ์สิทธิ์นี้ และจิตเป็นสมาธิตั้งมั่น อาตมาขอตั้งจิตถวายพระพรชัยมงคล แด่สมเด็จ ระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา ขอพระองค์ท่านนั้นได้ทรงหายจากอาการพระประชวร ให้มีสุขภาพพลามัยอันแข็งแรงดุจดั่งเดิม ขอพระองค์ทรงมีพระชนมายุยิ่งยืนนานได้ 120 พระพรรษายิ่งยิ่งขึ้นไป ขอถวายพระพร กรมอุตุเปิ้นได้บอกได้กล่าวว่า เรื่องฟ้าเรื่องฝนก็ยังมีอยู่ ประการสำคัญภาคใต้ ระยะนี้ลมหนาวอากาศหนาวอุณหภูมิลด ดูตี้ดอยอินทนนท์เนาะ น้ำเหมยนะ พอเป๋นเกล็ดน้ำแข็ง ลดลงมาจัดต่ำ ปี้น้องจาวเขา ความหนาวเย็นก็ไปเยี่ยมเยือน เพราะบางตี้อุณหภูมินั้นลด แล้วก็ลบก็มี สำหรับตังบ้านเฮานี่ ญาติโยมต้านผู้ฟัง นับตั้งแต่เมื่อตะวันวามาจ๋นเถิงปัจจุบันบ่าเดี่ยว ก็มีรายงานฝนตกนะ ลมก็อยู่ต๋ามปกติ แต่ความหนาวตะวานี่ อุณหภูมิเหลือ 33 แล้วก็ลดลงมาต๋อนเย็นนะ มาปัจจุบันนี้เหลือ 17 องศา ก็มีความเย็นความหนาวมาสักหน่อยสักหน่อย แต่ก็ว่าสู้ได้ เตียวไปไหนมาไหนได้ ก็จะเป๋นต้องหอบอก หนาวทกนี่นะ หอบอกนี่ หมู่อาบน้ำเมื่อค่ำเมื่อคืนเนาะ แล้วมีเครื่องปรับน้ำอุ่นน้ำฮ้อน แต่บางคนนี่อาบน้ำละ รอเดี๋ยวก่อน เดี๋ยวก่อน รอหนังนี้จบก่อน เข้าไปกระเด็ดสดออกมา โอ้ ยังเรียบร้อยแล้ว โอ้ อาบแล้วเหรอ จ้างตั๋วเป๋นแสนมันยังบ่อาบ ฮู้ได้ใหญ่เปิ้นมาอาบ อาบร่น บางคนก็เอาเจ็ดอันเจ็ดนี่ บางคนก็แปะไว้ วันพูกก็อาบ ถ้ามันหนาวเข้าหนาวเข้ามันยังอั้นหรอก ตี้นั่งฟังบ่าเดี่ยวนี้เต็มเต็มหมดเน่อ ญาติโยมต้านผู้ฟังตังหลาย ตะวาวันค่ำ ตุ๊เจ้าก็ตึมไปไหน ตั้งแต่กิ๋นข้าวงาย กิ๋นข้าวตอนแล้ว ก็อยู่วัดอยู่วา ปบปะญาติโยม ตี้มาอู้มาจ๋าสนทนาธรรมะก็มีพ่องนะ เมื่อคืนก็ไปไหน อยู่วัด แต่วันนี้เวลา 8 โมงเมื่อคืนบึ้นปะกั๋นเน่อ ปี้น้องบ้านอุเมง อำเภอสันป่าตองนะ งานเข้ากรรม บ้านอุเมงเน่อ วันนี้เอาปะกั๋นนะ เจ้าไปปบไปปะญาติโยม ต้านตังหลาย อันว่าปี๋วันเดือนนะก็ผ่านไปผ่านไปแล้วเนาะ เหลือบ่สักกี่วันละ พุทธศักราช 2567 ปี๋มะโรงนี่ก็จะผ่านไป ปี๋มะเสงพุทธศักราช 2568 ก็จะเข้ามาบ่สักกี่วัน บ่สักกี่ชั่วโมงข้างหน้านี่ ชีวิตของคนเฮาเนี่ย โยมตังหลาย มันก็ผ่านไป ผ่านไปเนาะ เอามานึกเถิงความต๋ายตี้จะต้องประสบพบก็เป๋นธรรมดา มรณสตินี่นะ คือบางคนก็บ่ตันเถิงปี๋ใหม่สักกำ ปี๋ 68 บางต้านบางคนก็ปอจะเถิงเตี้ยงคืนนะ ของเดือนธันวาเนี่ยเนาะ ปอจะเตี้ยงคืนก็ยังโม้ยมรณาไปอยู่เนี่ย ได้ขึ้นต้นปี๋ใหม่สักกำ ฉะนั้นญาติโยมก็บ่ดีประมาทเน่อ นึกเถิงความต๋ายอยู่ตลอด แต่จะไปกั๋วความต๋าย จะไปเป๋นกำกึ๊ด กั๋วต๋ายใบ้ กั๋วต๋ายบอด กั๋วต๋ายละผัว กั๋วต๋ายละเมีย กั๋วต๋ายละลูกเต้าหลานเหลน กั๋วต๋ายละอี่ป้ออี่แม่ ปู่ย่าต๋ายาย กั๋วต๋ายละตุ๊เจ้า ตุ๊เจ้า กั๋วต๋ายละศรัทธา ละปี้ละน้อง ละเปื้อนป๊อง สหธรรมิกเดียวกั๋นเนี่ย ถ้าอยู่ในกั๋วต๋าย กั๋วต๋ายนี่จะต๋ายโวยนะ เพราะมันกึ๊ดนัก มันกึ๊ดนัก บางคนก็วนกระวาย โยม มันเป๋นเรื่องธรรมดาละ เกิดแก่เจ็บต๋ายเป๋นเรื่องธรรมดา ธรรมดา ก๋านต๋ายมีหลายอย่างหลายประก๋าน ดังตี้เกยอู้เกยจ๋าหื้อญาติโยมฟังนะ บางคนก็จ๋ำเป๋นต้องต๋าย บ่ใค่ต๋ายจ๋ำเป๋นต้องต๋าย ทำอะหยังผิดศีลผิดธรรมผิดกฎหมาย ฆ่าเปิ้นกา ปล้นจี้เปิ้นกาเนาะ ญาติโยมตังหลาย เยียะหยังบ่ดีบ่งาม เอี่ยวจุ เอี่ยวหลอก เอี่ยวลวงเปิ้น ท่านตังหลาย โดนจับ โดนยับ ส่งฟ้องศาล ศาลตัดสินประหารชีวิต จ๋ำเป๋นต้องต๋ายโลดเนาะ จ๋ำเป๋นต้องต๋าย เนี่ย อย่างบางครั้ง บางท่าน บางคนเนี่ยเนาะ ฮู้จักมักคุ้นกั๋น ทำก๋านทำงานร่วมกั๋น เกยจ้วยเหลือกั๋นเนี่ย ฮักกั๋นแปงกั๋น ม้างกั๋นวันใด ขัดแย้งกั๋นวันใด ไปนึกไปฝัน ญาติโยม เกยกิ๋นสุกกิ๋นดิบตวยกั๋น ก็มาฆ่ากั๋นต๋ายอะ บางคนก็ขี่รถมอเตอร์ไซค์ ปุ้งไปตางซ้าย ปุ้งไปตางขวา ไปตางหน้า ผ่อเหนือผ่อใต้ ถูกรถใหญ่จน หรือรถจักรยานยนต์จน ต๋ายตึงวันเนาะ โยมเนาะ ฉะนั้นต้องนึกอยู่ตลอดเวลาว่า เออ ข้าเนี่ย มนุษย์คนเฮาเนี่ย ในตี้สุด จะมั่งมี มีเงิน มีทอง มีข้าว มีของ มีจ๊าง มีม้า มีไฮ่ มีนา มีบ้านจองหอเฮือน อย่างใหญ่โตมโหฬาร มีเฟอร์นิเจอร์ มีสปา เครื่องอำนวยความสะดวก ไปไหนก็นั่งรถเบนซ์ รถเก๋ง ยี่ห้อดีๆ ราคาเป๋นหมู่กี่ล้านเนี่ย ญาติโยมลองกึ๊ดดูดีๆ เน่อ มีนะมันดีนะ มีนะมันดี แต่เปิ้นบ่หื้อหลง เพราะเหตุใด เพราะบ่จ๊าบ่นาน เฮาต้องจากมันไป บางคนก็เกิดความเสียดายนะ กั๋วต๋ายละรถ กั๋วต๋ายละบ้านละจอง กั๋วต๋ายละสวนลำไย กั๋วต๋ายละคนนั้นคนนี้ กั๋วต๋าย กั๋วต๋าย มันก็จะต้องต๋าย เฮาต้องนึกเถิงเสมอว่าความต๋ายเป๋นธรรมดานั้น มีใผล่วงป๊นความต๋ายไปได้ เมื่อเฮากำหนดได้ ญาติโยมก็รีบสร้างแต่คุณงามความดี เอาพระพุทธ พระธรรม พระสงฆ์ เอาศีล เอาธรรม เอาก๋านอื้อตาน เอาก๋านบริจาค อย่างต่างๆ นานานั่นน่ะ มาทำเนี่ย มาปฏิบัติต๋ามเนี่ย อยู่ในหลักศีล อยู่ในหลักธรรม ประกอบแต่กรรมดี เพราะว่าเฮาต๋ายแล้วสิ่งตี้เฮามีก็บ่สามารถติดต๋ามตั๋วไปได้เนาะ อย่างนักหนาปาป้านเขาก็ซื้อโลงศพไม้สักไม้ใส่หื้อเหีย หมื่นสองหมื่น สั่งปราสาทหื้อราคาสองสามหมื่น 4-5 หมื่น ประดับประดาดอกไม้เหียหยังเหีย ติดไฟมิดมับมิดมับ เมื่อมาเถิงวันเอาศพไปก็เอาไว้ตี้บนบ้าน หรือว่ากางเต็นท์ไว้ก๋างข่วงบ้าน ญาติโยมลองกึ๊ดดู ไฟมิบมับมิบมับ เขาก็ดาขันโตกขันเข้ามาปาดไว้ตี้หลังล่องกา ข้างล่องกา ป้อเหยแม่เหย จินลาบเน่อ ไส้อั่วอี่ติ๊บเน่อ ส้มเขียวหวานก็มีเน่อ สาลี่ก็มีเน่อ แอปเปิ้ลเน่อ ทุเรียนเน่อ ถ้าไม่มีทางอะเนาะ เมื่อเป๋นคนก็ขี้จิ บ่กิ๋นบ่ตาน บ่กิ๋นบ่ใจ๊ ต๋ายแล้ว ได้ใจ๊สักอย่าง เถิงวันไปเปิ้นก็ลากไปตี้ป่าจ๊า ไปเหี้ยวปู๊น ไปเถิงปุ๊บ ตุ๊เจ้าก็บังสุกุลเหีย เรื่องบังสุกุลคนต๋ายเนี่ย บังสุกุลบ้านใดก็ได้ วัดใดก็ได้ แต่ว่าประเพณีเอานิยมกั๋นบังสุกุลตี้ป่าจ๊าไปเหี้ยว คราวแล้วนี่มันเกี่ยวกับโควิดเนาะ เลยเอากั๋นหั้นเนี่ยนะ ตี้บ้านกา ตี้วัดกาเนาะ ถ้าเฮาบ่ละได้ก็ดีเนาะ ไปบังสุกุลกั๋นไปเหี้ยวปู๊นเนาะ ตุ๊เจ้าพระเณรก็จะได้นำไป ดูแล้วมันก็เป๋นภาพตี้งามนะ ตุ๊เจ้าก็บ่ละโยม โยมก็บ่ละตุ๊ ขนาดต๋ายยังปากั๋นไปเผากั๋นอยู่ ตี้ไปเหี้ยวไปจ๊า แต่ยังว่ายุคนี้สมัยนี้คนมันก็จู๋ง่ายไปติ๊กๆ อะเนาะ มันถูก แต่มันบ่ถูกนะ ชีวิตคนเฮาเนี่ยญาติโยม เหมือนเข้า เฮาก็ได้ไปคนเดียวอะนะ ญาติปี้น้องไปส่งไปหยังกั๋น ไปเถิงป่าจ๊าไปเหี้ยว เปิดฝาล่องออกโบ๊ะน้ำป๊าว ซ่วยหน้าเหีย ก็เดี๋ยวเปิ้นก็หามขึ้นก๋องปอน ตึงปราสาท ตึงคนตี้ต๋าย อันนั้นปี้น้องจาวบ้านเขายังไปจ้งใส่อะ เหรียญ 5 เหรียญ 10 ใบ 20 ใบ 100 ใบปันนี่ ใจ๊ดอกไม้จันทน์ปกปักปกปัก บางคนก็ยื้อคอผ่อเหียกำ ออกมาก็อู้กั๋นละ เป๋นใยพ่องอี้ คือมึงว่าสาบอี้เอ้ย เหม็นอี้ ลิ้นบ่จุกปากอะ มึงว่า น่ากลัวดอก ขนาดไปส่งเขาจะโดนเผายังมาเล่าขวัญอยู่บ่ ก็เดี๋ยวเปิ้นก็จุดไฟ จะบอกไฟกั๋น เดี๋ยวก็สุดแล้วแต่เนาะ มันก็เคือกั๋นหั้นนะ ตั้มบุ้ม บุ้ม บุ้ม มันก็ม่วนแน่ งานนี้ม่วนเงียบเหงาอี้ลอ จิบอกไฟไล่ตะโกนเดิมกำ ไฟก็ลุกโจโล่โจโล่ หมู่เขาตี้ไปนั้นเนี่ย ใหญ่ญาติโยม ต่างคนก็ต่างปิ๊กอะ ขวัญคนหื้อหนี ขวัญผีหื้ออยู่ ขวัญปู่เฒ่าย่าเฒ่า อย่าไปไหน อันนี้ก็ของข้า อันนี้ก็ของตู่ข้า จักเอาเมือปันลูกปันหลาน ไฟก็ไหม้เฮาโซ่โซ่โซ่ หมู่ตี้เฝ้าอยู่ ก็มีไม้โทวาเนี่ย ไม้ฮวกไม้หยังเนี่ย มอกปอมือเนี่ย ลองแข้งปกกะงกไม้โทวาหวดบ๊อบ จะลุกกะ หัวปกกะงกมาก็บ๊อบ ออแตกเหียเบอะเหียเบอะ แตงขี้ปุ่มใส่เลือดลาดมาไฟไหม้สวาสวาสวา ในตี้สุดตี้เฮามี เฮาก็บ่ได้หยังไปโตยสักอย่าง ถ้าเป๋นคนมีศีลมีธรรมเนาะ ใจ๋กว้างอบอ้อมอารี เป๋นคนวัดคนวานี่นะ หมู่สัปเหร่อหมู่เฝ้านะ เขาก็ยังอู้แล้ว โอ้ เอ็นดูเปิ้น เปิ้นเป๋นคนดี เปิ้นเป๋นคนศีลคนธรรม บ่ขี้จินะ คนแก่นี่นะ ใจ๋บุญใจ๋กุศล เสียดายเปิ้นแต๊ๆ โอ้ วันนั้นน้ำต๋าเปิ้นอยู่หั้นนะ ต่อไปจะมีใผเหมือนเปิ้นก็บ่ฮู้เน่อ ขนาดเผาเฮาตวยนะ เปิ้นก็กึ๊ดเถิงคุณงามความดีเฮานะ ลองว่าเฮาเป๋นคนบ่ดีกับเจ้า โอ้ เขาเผามันเมิน ขี้จิก็ขี้จิ ปู่นี้ย่านี้ ไปบ่ปอนี่ โต๊ะ ใจ๋บาปเติมซ้ำ เอี่ยวโลภเอี่ยวโกงเปิ้น เจ้าชู้ตวยแถม ด่าก็เก่ง เมาเหล้าวันค่ำ เอาเรื่องบ่ดีไปอู้ ขนาดไฟไหม้เฮาสว่าสว่านะ ฉะนั้นญาติโยม คนเฮาจะเป๋นอย่างเอี้ย มันเถิงต๋าย แต่จะต๋ายดีจะต๋ายฮ้ายนะเนาะ จะต๋ายแล้วเหม็นกา หรือบ่เหม็น ตั้งเมื่อบ่ต๋าย ต๋ายแล้วก็เถิงเหม็นหอม ก็คือความดี บางคนยังบ่ตันต๋ายก็เหม็นละ ต๋ายแล้วซ้ำเหม็นน่ะ คือความชั่วเนาะ หนตางมีสองเส้น ทุคติไปเกิดอบายภูมิ สุคติไปเกิดบนเตวโลก พรหมโลก ตลอดจ๋นเถิงนิพพาน นี่ฝากกับญาติกับโยมเน่อ เอาละ คืนนี้ปะกั๋นตี้อุเม็ง อำเภอสันป่าตอง เจียงใหม่เน่อ อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่โอกาสหน้า เจริญ